우와! 놀이터에 보슬보슬 눈이 내리네요. 타요와 타니는 하얀 눈으로 눈사람을 만들었어요. 자, 이제 복도리를 두르면 완성! 하하하하! 너무 귀엽다! 둘은 열심히 만든 눈사람이 정말 마음에 들었어요. 잠시 후 집에 돌아온 하은이는 혼자 남은 눈사람이 외로울까봐 걱정됐어요. 만약 눈사람이 살아난다면 밤새도록 함께 놀텐데. 그때 하은이의 집을 지나가던 별똥별이 크게 반짝였어요. 과연 무슨 일이 일어났을까요? 고유한 밤. 누군가? 하은이의 방 창문을 두드리기 시작했어요. 누구세요? 안녕? 난 네가 만든 눈사람이야. 우와! 정말 눈사람이 살아났나봐요. 이게 대체 어떻게 된 거지? 어서 나랑 놀러 가자. 재밌는 게 잔뜩 있어. 눈사람은 타요를 데리고 하늘을 날기 시작했어요. 우와! 대단해! 자, 이제 타요를 데리러 갈까? 눈사람은 단숨에 차고지로 날아갔어요. 타요는 깜짝 놀랐지요. 어? 넌 아까 그 눈사람? 친구들이 깨지 않게 따라와. 눈사람은 나벅으로 얼음 자동차를 만들었어요. 그리고 모두 함께 쌩쌩 도로를 달리기 시작했어요. 야호! 신난다! 눈사람은 나벅으로 멋진 트리를 만들었어요. 우와! 반짝반짝해! 그리고 모두 함께 트리를 예쁘게 장식했답니다. 우와! 반짝반짝해! 눈사람은 나벅으로 가신 아이스크림을 만들었어요. 우와! 정말 맛있어! 난 먹지도 못하는데! 잠시 후 친구들은 함께 눈싸움을 하기 시작했어요. 얏! 내 눈을 받아라! 아차고! 다요 너! 어느덧 날이 밝아오자 눈사람은 슬픈 표정으로 인사를 했어요. 얘들아 오늘 나랑 함께 놀아줘서 정말 고마워. 사실 난 너희들이 소원을 빌어줘서 살아낼 수 있었어. 하지만 이제 곧 마법이 풀릴 시간이야. 내년 겨울이 오면 또 소원을 빌어줘? 뭐? 안 돼! 가지 마! 저런! 눈사람이 햇빛에 녹아버리고 말았어요. 우리 내년에 또 소원을 빌자. 으! 이번엔 더 튼튼하게 만들 거야. 둘은 아쉬운데 내년을 기약했답니다. 소방차 프랭크가 정비를 받으러 왔어요. 우리 함께 프랭크를 점검해 볼까요? 드릴로 못을 박아주세요. 랜츠를 돌려 너트를 조여주세요. 랜츠를 돌려 너트를 조여주세요. 부품을 깨끗하게 닦아주세요. 유리를 깨끗하게 닦아주세요. 정말 멋져! 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 스티커를 모두 붙여주세요. 우와! 좋아! 물을 터너, 물에 물을 빠지세요. 아하하하! 잘했어! 스티커를 모두 붙여주세요 스캐너를 내려 검사를 해주세요 우와! 좋아! 목적지까지 신나게 달려보세요 이쁠커를 마치! 이쁠커를 마치! 아하! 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 여쭈어 잘했어 정비가 끝난 소방차 프랭크가 멋지게 불을 끄고 있네요 우와! 정말 멋지다! 포크레인 포코가 정비를 받으러 왔어요 우리 함께 포코를 점검해 볼까요? 부품을 깨끗하게 닦아주세요 고장난 바퀴를 제거해 주세요 새 바퀴를 장착해 주세요 바퀴를 돌려 고정해 주세요 유리를 깨끗하게 닦아주세요 잘했어! 스티커를 모두 붙여주세요 기계를 움직여 흙을 펴주세요 우와! 좋아! 스티커를 모두 붙여주세요 스캐너를 내려 검사를 해주세요 정말 멋져! 목적지까지 신나게 달려보세요 향후에 우와! 좋아! 정비가 끝난 포코가 열심히 공사를 하고 있네요. 역시 포코가 최고야! 레미콘 트럭 크리스가 정비를 받으러 왔어요. 우리 함께 크리스를 점검해 볼까요? 렌치를 돌려 너트를 조여주세요. 부품을 깨끗하게 닦아주세요. 유리를 깨끗하게 닦아주세요. 스티커를 모두 붙여주세요. 스티커를 마치고 있는 건가요? 스티커를 모으세요. 스티커를 has a bit of water free. 스티커를 모으세요. 스티커를 만들고 있는 건가요? 스티커를 넣으세요. 스티커를 잃ο. 스티커를 이용해 볼까요? 스티커를 모두 붙여주세요. 스키너를 내려 검사를 해주세요. 잘했어! 목적지까지 신나게 달려보세요. 목적지까지 신나게 달려받으러 들고요. 스페커를 바른다 øre 아 4 ou 아 사 some 정비가 끝난 크리스가 고장난 도로를 고치고 있어요 팀센트럭 맥스가 정비를 받으러 왔어요 우리 함께 맥스를 점검해 볼까요? 렌치를 돌려 너트를 조여주세요 고장난 바퀴를 조여주세요 고장난 바퀴를 제거해 주세요 새 바퀴를 장착해 주세요 바퀴를 돌려 고정해 주세요 유리를 깨끗하게 닦아주세요 우와! 좋아! 스티커를 모두 붙여주세요 손으로 렌치를 돌려보려 주세요 기계를 눌러 힘을 테스트해 주세요 스티커를 모두 붙여 주세요 스캐너를 내려 검사를 해주세요 우와 좋아 목적지까지 신나게 달려보세요 스티커를 마치기 스티커를 마치기 스티커가 아름다운 스티커를 마치기 스티커를 마치기 야호우! 정말 멋져! 정비가 끝난 맥스가 무거운 바위를 가득 싣고 달리고 있어요. 우와! 맥스는 정말 대단해! 청소차 러비가 정비를 받으러 왔어요. 우리 함께 러비를 점검해 볼까요? 비누로 솔에 거품을 내주세요. 물로 거품을 깨끗이 씻어주세요. 탱크 속의 세균들을 모두 없애주세요. 유리를 깨끗하게 닦아주세요. 스티커를 모두 붙여주세요. 잘했어! 기계를 움직여 바닥을 깨끗하게 닦아주세요. 쓰레기를 모두 컨테이너에 넣어주세요. 우와! 좋아! 스티커를 모두 붙여주세요. 스캐너를 내어 검사를 해주세요. 잘했어! 잘했어! 목적지까지 신나게 달려보세요! 목적지까지 신나게 달려보세요! 목적지까지 신나게 달려보세요! 목적지까지 신나게 달려보세요! 정리가 끝난 러비가 노래터를 깨끗하게 청소하고 있어요. 우와! 엄청 깨끗해졌잖아! 고마워, 러비! 하나가 준비 중에서 열심히 무언가를 만들고 있네요. 하나, 논아! 그게 뭐예요? 이건 뭐든지 작아지게 만드는 곳이야. 위험하니까 절대로 맞추면 안 돼. 잠시 후 하나가 쇼핑을 하러 가자. 타요는 몰래 로봇에게 다가왔어요. 재밌겠다! 그런데 타요가 버튼을 누르자, 갑자기 로봇에서 선광이 떨어져 나왔어요. 타요가 눈을 띄자, 지금은 거대해진 타요와 로봇이 보였어요. 우와! 설마, 내가 직접 찾았을까? 그때 타요가 타요를 찾아왔어요. 타요야, 놀자! 나 여기 있어! 나 좀 도와줘! 하지만 타요의 말은 너무 작아서 들리지 않았어요. 결국 타요는 바래 바퀴의 크다, 공격으로 도망을 쳤답니다. 그런데 이번에는 커다란 고양이가 타요에게 다가왔어요. 고양이는 타요가 주인 줄 알고 계속 쫓아왔지요. 타요, 살려! 타요는 이번엔 커다란 로봇을 만났어요. 그러기에 로비는 타요가 쓰레기인 줄 알고 청소하려고 했지요. 타요가 defines 자심대 scriptures 타요는 이번엔 커다란 꼬마들을 만났어요. 절망갑니다! 꼬마들은 타요를 이리저리 흔들며 가지고 놀았지요. 피로워 타요는 이번엔 차가운 강물에 빠졌어요. 커다란 물평들은 타요를 마구 공격했어요 난 먹이가 아니야! 타요는 겨우 헤엄을 쳐서 물 밖으로 나왔어요 그때 쇼핑을 하고 돌아가던 하나가 보였어요 타요는 혼신의 힘을 다해 점프를 뛰었어요 다행히도 하나는 타요를 알아봤지요 타요! 대체 어떻게 된 거야? 하나는 로봇을 사용해 타요를 원래대로 돌려주었답니다 야호! 다행이다! 현대할 뻔했잖아요 다시는 내 물건에 함부로 손대면 안 돼 죄송해요 타요는 그제야 안도의 한숨을 쉬었답니다